โชว์กันนะ ป้าด ผู้ใดล่ะซื้อให้นี่ ผู้ที่ซื้อ ไอโฟน 20 บอกแม่อ่านแล้ว ไอโฟน 20 ไอโฟน 20 เปิด คือสิแซงหน้าลุงใหญ่แท้ ลุงใหญ่ใส่ 17 หลานสิใส่ 20 เลยบัดนี้แม่ เออ ไอโฟน อันนี้ 20 ไอโฟนจากแม่จอย USA นะคะ เพิ่น ดูสิ เพิ่นให้รางวัลมาแล้วกะ จริงๆ เพิ่นให้เป็นมาลัยล่ะ แต่บัดนี้โทรศัพท์ธิดาลาวบัดน็อกพอดี บ่สามารถถ่ายคลิปลงในเพจ ใน โอ้ย ต๊อกต๊อกเพิ่น ในช่องแดงเพิ่น เพิ่นก็เลยขออนุญาตนำเงินมาลัยแม่จอยไปถอยโทรศัพท์ใหม่แหน่เด้อ ว่าซั่น กล้องก็งาม ก็เลยได้มีแนวถ่ายคลิปลงค่ะ เพราะว่าตอนนี้น้องผ่านการ น้องธิดาลาว ล่าสุด โชว์โทรศัพท์เครื่องใหม่ ยังบ่ทันมีผู้ใดใช้รุ่นนี้ คนเดียวในโลก ได้มาแล้วกะโทรวิดีโอคอลไปอวดลุงใหญ่ จนเฮ็ดให้ลุงใหญ่ติดงอมแงมน้องธิดาลาว ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือ ต้องขอโทษขออภัย เฮ็ดคลิปกลางคืนช่วงนี้มันก็จะมืดๆ แบบนี้แด่ เพราะไฟมันบ่เพียงพอ ท่านผู้ชม FC แฟนคลับ เจบ่าวลาวอยู่ห้องพักทางหลวงพระบาง มื้ออื่นจะเดินทางกลับที่เวียงจันทน์ ท่านผู้ชม FC แฟนคลับ เจบ่าวลาวก็จะรายงานให้ทุกคนได้รับทราบถึงการเคลื่อนไหวของเจบ่าวลาวเช่นเดียวกัน แต่ก่อนจะไปฟังการเคลื่อนไหวของเจบ่าวลาว เฮาต้องมาฟังเรื่องราวของน้องธิดาลาวสาก่อน ล่าสุดแม่เพิ่งได้ออกเฮ็ดคลิปมาเนาะ น้องธิดาลาวได้โทรศัพท์เครื่องใหม่เป็นไอโฟน ซึ่งรุ่นนี้ยังบ่ทันมีไผเคยใช้จักคน ถึงแม้นว่าไอโฟน 17 จะโด่งจะดังหลายคนแห่กันเข้าไปซื้อ แต่ว่าไอโฟน 17 จิ๊บๆ เจอไอโฟนของน้องธิดาลาว ไอโฟน 20 คนเดียวในโลกที่ได้ใช้รุ่นนี้ โอ้ยเนาะ น้องธิดาลาวเอ้ย เอ้า ก็ต้องแสดงความยินดีท่านผู้ชม FC แฟนคลับ ตามที่เบิ่งแล้วของน้องธิดาลาวน่าจะเป็นไอโฟนประมาณ 12 ขึ้นไปเนาะ 10 16 ลงมาหา 12 นี่ละ จะเป็นรุ่นใดรุ่นหนึ่งหั่นละท่านผู้ชม แต่ประเด็นมันบ่ได้อยู่ตรงนั้น ประเด็นมันอยู่ที่ หลังจากได้โทรศัพท์มือถือเครื่องใหม่ เพิ่นก็โทรวิดีโอคอลหาลุงใหญ่ทันที ลุงใหญ่รับสายปุ๊บ แล้วก็แคปหน้าจอเอามาโพสต์ว่าแบบนี้ น้องธิดาลาวมาเอิ้นลุงใหญ่กินข้าว ฮ่าฮ่าฮ่า ว่าซั่น แล้วยังบ่พอมากดแชร์อีกครั้งหนึ่งบอกว่า ตกหลุมฮัก หาทางออกบ่พ้อแล้วครับ ป๊าดโถ บ่คิดบ่ฝันว่าลุงใหญ่นั่นจะหลงฮักน้องธิดาลาวงอมแงมแบบนี้ หลงฮักแบบนี้บ่ได้หมายความว่าหลงฮักแบบชู้แบบสาว หลงฮักหลงมัก แบบคือว่าเป็นตาฮักเป็นตาแพง หลงฮักแบบคือลูกหลาน หลงฮักคือลูกคือเต้า เป็นลูกเป็นหลานเด้อท่านผู้ชม FC แฟนคลับ เห็นแบบนี้แล้วข้อยก็รู้สึกดีอกดีใจโล่งใจ มันจะมีผู้หลักผู้ใหญ่มาช่วยพ่อภูแม่เพิ่งประคับประคองลากดึงน้องธิดาลาว ถ้าบ่มีลุงใหญ่ บ่มีพี่อ้ายอุ๋งอิ๋ง พ่อนกพงศกร ทั้งบอสนุ พ่อภูกับแม่เพิ่ง คงจะเมื่อยนักเมื่อยหนากับการปั้นเด็กน้อยคนนี้ กับการผลักดัน ท่านผู้ชม FC แฟนคลับ อยากให้ทุกคนไปชมคลิปนี้ซะก่อนว่าน้องธิดาลาวมีอาการจั่งใดหลังจากที่ได้มือถือเครื่องใหม่ แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย ป๊าด ได้ใส่ไอฟอกไอโฟนแท้ โอ้ย พุ่นน่ะ โอ้ย โชว์กันนะ โชว์กันนะ ป๊าด ผู้ใดล่ะซื้อให้นี่ ผู้ที่ซื้อ ไอโฟน 20 บอกแม่อ่านแล้ว ไอโฟน 20 ไอโฟน 20 เปิด คือสิแซงหน้าลุงใหญ่แท้ ลุงใหญ่ใส่ 17 หลานสิใส่ 20 เลยบัดนี้แม่ เออ ไอโฟน อันนี้ 20 ไอโฟนจากแม่จอย USA นะคะ เพิ่น ดูสิ เพิ่นให้รางวัลมาแล้วกะ จริงๆ เพิ่นให้เป็นมาลัยล่ะ แต่บัดนี้โทรศัพท์ธิดาลาวบัดน็อกพอดี บ่สามารถถ่ายคลิปลงในเพจ ใน โอ้ย ต๊อกต๊อกเพิ่น ในช่องแดงเพิ่น เพิ่นก็เลยขออนุญาตนำเงินมาลัยแม่จอยไปถอยโทรศัพท์ใหม่แหน่เด้อ ว่าซั่น กล้องก็งาม ก็เลยได้มีแนวถ่ายคลิปลงค่ะ เพราะว่าตอนนี้น้องผ่านการสร้างรายได้นะคะ ทางเพจแล้วก็ทางยูทูบค่ะ ก็เลยกลายเป็นว่าโทรศัพท์เครื่องนี้เป็นแนวหาเงินทุนการศึกษาของเพิ่นเอง เพิ่นเฮ็ดเองหาเองของเพิ่นค่ะ แต่ละเดือนนะคะ ต่อไปนี้ก็จะมีรายได้ ซึ่งกำลังเริ่มมีโฆษณาเข้ามาแล้วนะคะ ก็ต้องขอบคุณแม่จอยด้วยนะคะ สำหรับไอโฟนสวยๆ ค่ะ ขอบคุณค่ะ มาดู โอ้ย พุ่นน่ะ เอา นั่นคือทุกคนได้เห็น นั่นคือทุกคนได้รับทราบ ได้สัมผัสความรู้สึกโตจริงของน้องธิดาลาว ว่าน้องธิดาลาวมีความดีอกดีใจคือแนวใด เดิมทีแล้วเป้าหมายก็บ่ได้ว่าจะเอาเงินมาลัยไปซื้อมือถอกมือถือแต่อย่างใดเนาะ ก็จะเก็บเอาไว้ในยามจำเป็นนั่นแหละ แต่บังเอิญว่าโทรศัพท์เครื่องเก่าของน้องธิดาลาว มันพัง มันบ่สามารถถ่ายคลิปได้ แล้วบังเอิญเพจของน้องธิดาลาวมีโฆษณาเข้าแล้ว สามารถสร้างรายได้ให้น้องได้แล้ว บ่ว่าจะเพจ บ่ว่าทางเฟซบุ๊ก เพราะฉะนั้นแล้วมือถือเครื่องใหม่มันจึงเป็นสิ่งจำเป็น บ่แม่นว่าสิรอท่าแต่ให้น้องมีการมีงานแล้วจึงได้เงินได้คำ ช่วงนี้การงานก็บ่ค่อยได้รับ เพราะฉะนั้นแล้วทางออกที่ดี ในเมื่อทางเพจมันสามารถสร้างรายได้ได้ ทางยูทูบสามารถสร้างรายได้ได้ มันก็สมควรที่จะซื้อโทรศัพท์มือถือเครื่องใหม่ให้น้องใช้นั่นเอง นี่คือแม่เพิ่งอธิบายคร่าวๆ นะ ท่านผู้ชม FC แฟนคลับเนาะ เห็นแบบนี้แล้วก็ดีอกดีใจ และซ้ำบ่หนำ ไทยรัฐเอาไปตีข่าวเรื่องราวพ่อภูกับธิดาลาว แต่งเพลงจากใจคนลาวเนาะ เพื่อน้อมส่งพระพันปีหลวงสู่สวรรคาลัย กลายเป็นกระแสโด่งดังทั้งไทยและกะลาว ตอนนี้บ่มีไผที่จะบ่ฮู้น้องธิดาลาว ลุงใหญ่เห็นแล้วแฮงดีอกดีใจ แฮงปลาบปลื้มใจหลานสาวคนนี้แฮง และข้อยก็เชื่อว่าพ่อภูแม่เพิ่งก็บ่แตกต่างหยังจากลุงใหญ่ แล้วกับพ่อๆ แม่ๆ FC ก็เช่นเดียวกัน ก็คงจะอมยิ้มอยู่ เจบ่าวลาวก็เช่นเดียวกัน คันถ้ากรณีว่าเหตุการณ์ครั้งนี้เกิดขึ้นแล้ว พ่อภูศรีวิไลบ่แต่งเพลงนี้ขึ้นมา แล้วก็พากันกราบไหว้ธรรมดา กระแสของน้องธิดาลาวมันก็จะบ่กระเตื้องขึ้นอีกเทื่อหนึ่ง แต่อันนี้ด้วยความฉลาดหลักแหลมหัวไวของพ่อภูศรีวิไล มันจึงเฮ็ดให้กระแสของน้องธิดาลาวกลับคืนมามีกระแสโด่งดังอีกครั้งหนึ่ง กระแสที่โด่งดังครั้งแรกคือหอบฝันข้ามโขง แล้วก็เริ่มมีกระแสดราม่า แล้วกระแสก็เริ่มตกดรอปลงไปหน่อยหนึ่ง แต่มาเจอเพลงจากใจคนลาว ป๊าดโธ่ คูณ 3 คูณ 4 ของความมีกระแส ถ้าเทียบใส่กับเพลงหอบฝันข้ามโขง เพราะฉะนั้นแล้ว มั่นใจได้เลยว่าอนาคตธิดาลาวจะโด่งจะดังเปรี้ยงปังแน่นอน เชื่อข้อยหรือบ่ ถ้าบ่เชื่อก็คอมเมนต์มาหลายๆ ฝากทุกคนกดไลค์กดแชร์กดติดตามเอาไว้ เฮามาพิสูจน์กันในอนาคตอันใกล้ๆ นี้ มันจะเป็นคือเจบ่าวลาวเว้าหรือบ่ สำหรับคลิปนี้ขอลาทุกคนไปเพียงส่ำนี้ สบายดี